목에 지방이 축적이 되게 되면 상기도, 즉 목구멍이 좁아지게 되는데, 수면 중에 이렇게 좁아진 목구멍으로 호흡 기류가 빠르게 지나가게 되면 상기도를 이루고 있는 주변 구조물들이 진동을 하게 되는데, 이때 발생하는 소리가 코골이이고요. 나아가서 호흡 기류가 완전히 정지하게 되면 수면 무호흡이 발생하게 됩니다. 보통 일반적으로 본인이 나가는 체중의 10% 정도의 체중을 감량을 하면 코골이와 수면 무호흡이 30% 정도 개선이 된다고 할 수 있습니다. 하지만 중등도 이상의 수면 무호흡이 동반된 경우에는 이런 체중 조절과 더불어서 수술, 양압기 치료와 같은 적극적인 치료가 필요하다고 할 수 있습니다. 양압기의 경우에는 주무시는 동안 착용을 하는 장치인데, 이 장치를 통해서 기류를 흘려주어서 주무시는 동안 호흡기, 상기도가 좁아지는 것을 방지하게 됩니다. 수술의 경우에는 이런 바람 대신에 목젖을 당겨주거나 편도를 절제하거나 해서 숨쉬는 통로를 넓혀주게 됩니다.